여러분 안녕하십니까? 오늘은 옥수수를 발송할 준비를 하고 이렇게 종이 상자에 옥수수를 50개씩 담고 있습니다. 올해는 빈 상자에 옥수수를 세워서 담을 때 전화가 많이 오지를 않아서 그래도 숫자 오류가 거의 없습니다. 한참 동안 옥수수를 세워 담다가 중간에 전화를 받게 되면은 숫자 세기에 오류가 생기기도 하는데요. 올해는 일찌감치 예약을 받아 놔서 숫자를 세다가 숫자 틀린 옥수수 포장이 거의 없습니다. 지금은 400개의 옥수수를 손질해서 종이 상자에 이렇게 담고 있는데요. 이 종이 상자에는 옥수수가 50개가 담깁니다. 약간 작다고 생각이 되면 51개나 2개가 들어가기도 하고 또 여유가 생기면 더 넣어 드리기도 합니다. 오늘은 미백 2호 찰옥수수 작업만 했는데요. 내일도 여러분들께서 예약해 주신 옥수수는 이렇게 종이 상자에 포장이 돼서 여러분들 주소지로 발송이 되게 되고요. 내일은 미백 2호에 이어서 미역찰 옥수수도 이렇게 포장이 돼서 여러분들 주소지로 보내드리게 됩니다. 주문해 주신 고객 여러분 감사합니다. 여기는 강원도 홍천에서 옥수수를 따서 바로바로 포장해 판매하는 강원도 홍천 이신선 농장입니다. 감사합니다.